안녕하세요. 맛있는 고등어 무조림 만들어 볼게요. 고등어 두 마리 4등분 후 내장을 빼고 흐르는 물에 씻어주세요. 맛술 2스푼, 설탕 3스푼, 다진 마늘 2스푼, 간장 4스푼, 고추장 3스푼, 고춧가루 4스푼 넣고 저어주세요. 대파 앞부분 두 뿌리 어슷썰게 해주세요. 양파 한 개 채 썰어주시고요. 무는 반통이에요. 직사각형 1cm 굵기로 썰어주세요. 넓적한 냄비에 무 깔아주세요. 물 100cc 붓고 불은 강불입니다. 양념 묻혀주시고 양파 깔고 고등어 올려주세요. 보글보글. 고등어 위에 양념장 넣고 썰어둔 대파 올려주세요. 남은 양념 아낌없이 발라주세요. 무 익는 동안 청양고추 4개 어슷썰기 추가로 넣어주세요. 감칠맛 다시다 작은 스푼 한 스푼입니다. 이제 끓여주시기만 하면 됩니다. 10분쯤 끓이고 양념이 충분히 스며들도록 적셔주세요. 다 익었습니다. 맛있게 드세요.